วัสดีค่ะพี่น้อง มื้อนี้ก็คือเก่าจ้า เลิกงานแล้วก็เข้าป่าจ้าพี่น้องจ้า ตามมาดามมาว่ามื้อนี้มาดามสิพาพี่พาน้องไปเก็บอีหยัง ป๊าดพี่น้อง มาดามย่างมาตำเอา ย่างมาเจอต้นหอมป่า เจอต้นหอมป่าพี่น้องเบิ่ง ป๊าด มางามแท้ โอ้ย นี่พี่น้อง ต้นหอมป่าจ้ะพี่น้องจ้า ต้นหอมป่าพี่น้อง สุดยอดเลยพี่น้อง รสชาติสิอ่อนเผ็ด แซ่บ เดี๋ยวไปใส่ผัดไทยพี่น้อง คุณนะ สุดยอดเลย มาเก็บกันค่ะพี่น้อง มา โชคดี โชคดี โอ้ นี่ต้นตำแย ขอเอาออกก่อนนี่ ต้นตำแย โอ้ย พี่น้องจ๋า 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 ข่อยตั้งกล้อง พวกเจ้าเห็นข่อยบ่ ตั้งกล้องเก็บพี่น้อง เบิ่ง ป๊าด คือโชคดีแท้ ครั้งแรกนะคะ ข่อยเคยเห็นแต่ในยูทูบเพิ่นเก็บกันพี่น้อง แต่นี้ข่อยได้เก็บแล้วจ้า ข่อยได้เก็บแล้วพี่น้องจ๋า ได้เก็บแล้วนะจ้า บ่คิดบ่ฝันว่าสิมี เฮ้ย บ่เคยเก็บจักเทื่อพี่น้องเอ้ย ตัดเอา ตัดเอาเลยข่อย โอ้ย ม่วนคัก สนุกสนาน โอ้ย พี่น้อง ต้องไปซื้อเขายากพี่น้องเอ้ย ซื้อกำหนึ่งก็แพง แพง เบิ่งแหน่ นี่เห็นบ่ เอาไปลอกออก อันนี้คือสิขาวจูนพูนเบิด ไปใส่ก๋วยเตี๋ยวนี่ละ แพงหลายคักพี่น้อง แพง อันกำหนึ่งมีอยู่สี่ต้นก็ตั้ง 10 คนพุ้นเด้ 10 คนก็ 50 บาทเนาะพี่น้อง นี่ เบิ่งแหน่ โอ้ย มีเห็นในป่า เบิ่งแหน่พี่น้องจ้า เห็นบ่ ความโชคดีของมาดาม โอ้ย รำคาญอันต้นตำแยนี่ อุ๊ย จั่งแม่นเก็บบ่ม่วน สุดยอดเลยพี่น้องจ๋า โอ้ย ได้เก็บแล้ว ได้เก็บแล้ว เห็นแต่เพิ่นเก็บเนาะ เห็นแต่เพิ่นเก็บในยูทูบ เป็นกะตาเลยพี่น้อง ป่านี่มาดามก็บ่เคยเข้าเด้อ ก็เสียวสันหลังคือกันล่ะพี่น้อง เข้าป่าผู้เดียว ป๊าดพี่น้อง ฟ้าวเก็บฟ้าวไป นี่มันเป็นอัน เขาเอิ้นอีหยัง พวกอัน ป่าพวกที่ทหารเพิ่นฝึกแหมพี่น้อง มันเป็นป่า ป่าพวกทหารเพิ่นอยู่ เพิ่นเอิ้นป่าอีหยังวะ ไม่ใช่ป่าสาธารณะนั่น อยู่นี่เพิ่นเอิ้นพิแว พี่น้อง โชคดีแท้ โอ้ย ข่อยดีใจพี่น้อง ข่อยดีใจ เจ้าดีใจนำข่อยบ่ เข้ามาเบิ่งข่อยแหน่เด้อ เข้ามาเบิ่งข่อย เข้ามาดีใจนำข่อยแหน่ ข่อยเก็บครั้งแรกพี่น้องจ้า ข่อยเห็นแต่ในยูทูบเพิ่นเก็บกัน นี่ข่อยสิเอาไปล้าง ข่อยสิเอาไปล้างดีๆ แล้วข่อยสิถ่ายรูปให้เจ้าเบิ่งนำเด้อพี่น้อง โอ้ ตำแย ตัดเอา ตัดเอาพี่น้อง ลอกเอาตัวเหลืองๆ มันออกเนาะ ลอกเอาตัวตายๆ มันออก ป๊าด พี่น้อง โอ้ย ดีใจคักพี่น้องเอ้ย ใจคัก ซื้อเขาก็ยังบักแพงโลดเด้นี่ ซื้อเขาโคตรแพงเลยนะคะ พี่น้องค่ะ อาหารกล่องไปทั้งฝุ่นอีก โอ้ย มันหลายหลายพี่น้องเอ้ย เก็บบ่ถืก เก็บบ่เป็น เอา บักตำแย โอ้ย นี่จังแม่น จังแม่น ตำแย ตำแยมันตอดเจ็บ เจ็บเด้อพี่น้อง มันตอดเอา มันบ่ได้ คือบ้านเฮาเด้ ตำแยอยู่นี่นะ โอ้ พี่น้องเอ้ย ม่วนคักข่อย เลิกงานแล้วสิเป็นสิตาย หิวข้าวหิวน้ำ ขาสั่นพับๆ เข้าป่าเก็บผัก เห็นผักเก็บ โอ้ย ข่อยเซาเมื่อยเลย ข่อยพี่น้องเอ้ย ไปแช่เส้นหมี่ สิเฮ็ดผัดไทยพี่น้อง ผัดเส้น โอ้ ผัดเส้นลูกเต้าก็บ่อยู่กินนำ น้องเอ้ย ข้าวเดียว ข้าวเดียวได้ห่อบักใหญ่หนึ่งเบิ่งแน่ โอ้ย คันบ่มีบักตำแยคือสิเก็บม่วนไว้พี่น้อง ต้องระวัง ตำแยมันสิตอด เบิ่ง ขึ้นมาแซมกับต้นตำแยนี่ ตอดเจ็บเจ็บเด้อพี่น้อง ถุงมือก็ใส่ข้างเดียว เบิ่งแน่พี่น้อง สะออนนำข่อยบ่ ผักเสี้ยนก็หลายหลายพี่น้อง มื้อนี้กำลังขึ้น กำลังขึ้น พุ้น นี่แต่ผักเสี้ยนเด้อพี่น้อง พุ้น เบิ่งแน่ หลายคัก นี่กำลังขึ้นอ่อนๆเลยพี่น้อง เดี๋ยวเบิ่งข่อยสิถ่ายให้เจ้าเบิ่ง กำลังขึ้นอ่อนๆเลย แต่ว่าบ่เอา เอากระเทียมพี่น้อง เอากระเทียมแล้วกันเนาะ บ่แม่นกระเทียม ต้นหอม ต้นหอมป่าพี่น้อง ต้นหอมป่า โอ้ย หากินยากแท้ หากินยากแท้ ซื้อเขากินกะแพงพี่น้อง ต้นหอมนี่ ต้นหอมอยู่เดนมาร์กนี่แพงๆเด้อ แต่ว่าอันนี้มันบ่ค่อยฉุน บ่ค่อยเผ็ดคือต้นหอมมันไทยเฮาเนาะ แต่ว่ารสชาตินี่ มันสิอ่อนกว่าจักหน่อยจ้ะพี่น้อง หอมบัว หอมบัว หอมบัวป่า โชคดีคักแท้พี่น้องเอ้ย เอ้ย ของกล้อง ของกล้อง กล้อง กล้อง คราวเดียวพี่น้อง กอเดียวจุ่มเดียว จุ่มเดียวพี่น้องได้อัน พี่น้อง เบิ่งผักเสี้ยนก็เป็นป่าเลยพี่น้อง เป็นดงเลย นั่นล่ะ โอ๊ย พี่น้องเอ้ย ผักเสี้ยนก็หลาย โอ้ ป่านี่คืออุดมสมบูรณ์แท้พี่น้อง เบิ่งแน่ ผักเสี้ยนมันก็สิขึ้นมาเป็นกอๆ กอๆ เลย เบิ่งแน่พี่น้องจ้า ป๊าด คือหลายคักแท้ พู้น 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 ทางพู้น แม่นหมดเลย พู้น พู้น แม่นหมดเลยพี่น้อง ค่ะ คลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้ค่ะ ฝากกดไลค์ กดแชร์ กดติดตามเด้อค่ะเด้อ เพื่อเป็นกำลังใจให้มาดามได้เฮ็ดคลิปใหม่ๆ ต่อไปจ้ะ ไว้พ้อกันคลิปหน้าเนาะค่ะเนาะ คลิปนี้ก็มาดามลาไปก่อนจ้า สวัสดีค่ะ